쇼핑 이디오와 함께 후회 없는 선택과 스마트한 쇼핑을 위해 가장 인기 있는 베스트 5를 소개합니다. 지금 바로 시작합니다. 5위입니다. 층간 소음 걱정 없는 거실을 만들어 보세요. 하밍굿즈 매트 테이프 1+1 혜택으로 아기 안전 매트를 26% 할인된 가격에 만나보세요. DIY 시공으로 간편하게 완성. 38,200원으로 넉넉한 30M 길이의 무광 매트를 경험하세요. 4위입니다. 제로벨 20T 말랑 플러스 매트 오크 우드. 층간 소음 걱정 없이 편안한 공간을 만들어 보세요. 폭 70cm, 길이 1m로 시공도 간편. 지금 20% 할인된 가격으로 만나보세요. 3위입니다. 삼바텍 롤매트 어반 15mm 클라우드 마블 아이보리는 층간소음 걱정 없이 편안한 공간을 만들어줍니다. DIY 시공으로 간편하게 설치하고 포근한 아이보리 색상으로 집안 분위기를 밝게 연출해보세요. 가성비 좋은 롤매트로 행복한 일상을 누리세요. 2위입니다. 안탈로 롤매트 전용 실리콘 픽스 테이프. 지금 34% 할인된 가격으로 만나보세요. DIY 시공을 위한 완벽한 선택. 뛰어난 접착력으로 롤매트를 깔끔하게 완성하세요. 꼼꼼한 시공을 도와줄 실용적인 아이템입니다. 1위입니다. 하밍굿즈 논슬립 매트 고정용 테이프는 유광으로 4% 할인된 가격으로 만나보세요. DIY 시공 매트에 딱 맞는 실용적인 아이템입니다. 꼼꼼하게 매트를 고정하여 안전하고 편안한